Yeah, welcome to the Mathematics for AI. And we have been through the last 14 days to cover up the basic mathematics for AI content. Today is the last day that all students are going to have a chance to talk about your PBL report. So we're going to start from Eung Ju Wei. Then he already submitted his recorded lecture. So I will share some part of it so we can go those in brief. So the other students who haven't submitted yet will get prepared for their presentation. The order of presentation will be given. Okay, so now we're going to start. For my report, I would like to focus more on the tech component that I have to go for this course. Do you hear that? 다 들려요? Okay, 기다려. I see. Okay, so wait. Here, okay, now, since the voice was not good, so Eung Ju Wei will give his presentation by himself once more, okay. So my presentation will be focused on the six things that we are expected to know for the course, and so starting for the first one. Yeah, before these are the things that I've learned for the course, the concepts and some of the definitions and what I've learned. I've listed them all here. Mm-hmm. These are some of the work that I've done. Mm-hmm. So going to the first one is SVD. Yeah, so I start off with some definitions and some purpose of SVD. Like mm-hmm. it's a factorization of a matrix to several other matrices. Mm-hmm. And its purpose is to discover some kind of information such as its eigen decomposition. Mm-hmm. It can be used for least squares linear regression, image compression, and denoising data. So from the code itself, there is a function in Sage program, which is the SVD function, which can decompose the matrix into three different parts. And if you use the formula to multiply it back, you will get the original matrix back. However, as you can see, the value is a bit different. It's because of the computer system, the floating point number. Yeah. So moving on to GDM. GDM is an optimization algorithm to find the local minimum of a function, and is to minimize the given function, such as the cost function. So in order to achieve that, it is to compute the gradient, the first order derivative, and is to move in the opposite direction up to the gradient. And is also increased from the current point by learning rate. So the what is learning rate in the definition, just a simple definition, is a tuning parameter in optimization process, and is to decide the length of the steps. And this is like a simple algorithm for GDM. Basically, is to choose a starting point, calculate the gradient, make steps in opposite direction, and to continue this process until the max iteration is reached or when the steps is smaller than the tolerance, which is 0.01. And for covariance matrix, is how much two random variables get changed together. And is for computing the covariance in between each column of data matrix. And this covariance matrix is useful because it separates the structure relationships in matrix of random variables. And it can be used to decorrelate variables or applied as a transform to other variables. And this is a key concept in PCA. And this is an example of a general form of the variance covariance matrix. And for PCA, PCA technique is to reduce the dimensional of data sets and is to increase the reliability and to minimize information loss. And ultimately, the goal is to group originally unrelated variables into related variables.
So I got an example from online. It's like, for example, you have a lot of cells. It's impossible to create a diagram which have many dimensions because it's impossible to read. So what PCA does is it groups up all the related cells based on the gene functions to have better readability, and ultimately it is to group up the unrelated variables into related variables. So as you can see here, it's grouped into three different groups. So this is just an example. Yeah, and next is on rank reduction and role of SVD in PCA. Well, basically another term of it is called dimensional reduction, and its function factorization methods can reduce data sets matrix into parts. And these parts, one of the examples of these parts is SVD. And these parts are ranked, and the parts are selected and best captured the structure of the matrix and to use to represent data sets. And this technique is most commonly used in PCA. And last but not least is backpropagation algorithm. The definition for it is just basically is to train neural networks in a using the train rule method. And from here, every time it passes a layer, right, the backpropagation algorithm will backtrack, which is to adjust the model's parameter, which is the weights and biases. The reason why this is important is because for machine learning, for models in general, the ultimate goal is to have a good predictability for whatever input that is given. So by having backpropagation, the parameters will be adjusted so that the ultimate goal is to, when you're using this model for testing and for evaluation, it will have the best prediction. Yeah, so these are the six things that we are expected to know. Then the rest is just my evaluations or my, yeah, all this. I think there's nothing much to talk about. Also, yeah, my own evaluation, and I also have two people I self-evaluate. Also, that's about it. Yeah, then I think go all the way to the proposal. I just came up with a simple one, project theme, which is multi-layer feed-forward neural networks with backpropagation. Basically, in layman terms, it's just to create a simple neural network using backpropagation. And the implementation, I chose Swift. And there's also further readings. I referenced from these two websites to come up with this project. So basically, for this whole 14 days to 15 days, I've learned my things from the videos, lecture notes, Q&A board, and online research. Yeah, that's it. Thank you. So, Eunjue. Yes. Is there any comment or question on the presentation of Mr. Eunjue? I comment on myself? No. Yeah. If not, so now can you talk about SVD, gradient descent method, or covariant matrix and PCA and backpropagation with others? I think I can, but not very in depth because that's not your major, and easy to cover in 2 weeks. Right, yes. So, but I just want you can talk and you can ask, and so you can gain the needed knowledge when you need. So you should be able to talk. So if you have a confidence, then I'll be glad to give you a good grade. I believe I can talk about this. Like explain in the video, and what I just mentioned previously. I focus on these six topics in my presentation. So. Yeah, I believe if you understood what I've just mentioned just now, then should be okay. Okay, so you can release your Gongyu, and next, Mr. Nam Sang-yeon will talk about his final PBL report. Nam Sang-yeon may share your PBL report on screen, and then then Do-kyung-gun will talk about his final PBL report in short, because they already submitted it. And then
Mr. Wu Gunju will talk about it in consequence. The others should apply. Yeah, okay. 남상현, you share your screen. 교수님? 공유하세요, 화면. 저 혹시 제가 그 저번 웹엑스 수업 때 교수님 그 말씀대로 디지털한 PBL 리포트 프레젠테이션을 다 들었어요. 네, 20분간 현재 트렌드. 그래서 약간 파이널 위주로 5분간 요약 발표를 해도 될까요? 그래도 괜찮아요. 오케이. 오케이. Yeah, he already gave a midterm PBL report presentation, and he's gonna add his final PBL report presentation on focusing on his recent part. Okay. Okay. You may start. 중요한 부분만 강조하시면 돼요. 알겠습니다. 우선은 저는 전자전기공학과를 전공하는 남상현이라고 하고 지금부터 파이널 PBL 리포트를 발표하겠습니다. 그래서 미드텀에 비해서 파이널 리포트에서는 이제 통계학부터 해서 인공지능과 관련된 PCA, Covariance Matrix, 그리고 뭐 SVD, PCA, Backpropagation, 그리고 ANN, MNIST 등을 수강을 하게 됐습니다. 그렇게 해서 그동안 추가로 그 퍼뮤테이션이나 콤비네이션 같은 통계학들을 추가로 배울 수 있었고 베이스 요령 그리고 기대값, 분산, 표준비차 등을 배우게 되었습니다. 그리고 Covariance Matrix 그리고 Principal Component Analysis 등을 배웠고 Artificial Neural Network과 Backpropagation도 배우게 되었습니다. 그리고 Modified National Institute of Standards and Technologies, NIST 데이터를 배우게 되었고 그와 관련된, 인공지능에 관련된 내용들을 배우게 되었습니다. 그렇게 해서 이번 학기에 추가로 제가 할 수 있게 된 것들은 PCA와 ANN의 그 알고리즘과 구조 등을 이해를 하게 되었고 그리고 이제 expectation과 variance 등을 계산을 할 수 있게 되었습니다. 그리고 backpropagation의 그 작동 방법을 이해하고 이제 ANN을 통해서 MNIST 데이터베이스를 사용하는 방법까지 익히게 되었습니다. 그렇게 해서 저는 이번 학기 동안 총 48번의 트레이닝 활동 참여를 하였고 매일 꾸준하게 활동에 참여를 하게 됐습니다. 그렇게 해서 첫 수업 때 교수님께서 The First or The Best를 강조하셨는데 이에 상응하기 위해 트레이닝 활동에 열심히 참여를 했던 것 같습니다. 그렇게 해서 미드텀 PBL 리포트 프레젠테이션에도 참여하는 등 학우분들께 도움이 되고자 활발하게 참여를 하게 되었습니다. 그리고 제가 저의 그 교수님께서 파이널 오케이 하신 그 표현의 수는 37개입니다. 37개고 그래요. 본인이 이제 구체적으로 어떤 것을 이제 할 수 있게 이 강좌를 통해서 배워서 어떤 걸 할 수 있게 됐다. 그리고 그다음 파이널 코멘트. 그리고 PBL 프로젝트 프로포절 그다음에 파이널 코멘트 그것만 해주세요. 알겠습니다. 그렇게 해서 저는 이번 학기를 통해서 뭐 세이지 코딩이나 뭐 관련해서 인공지능에 관련된 기초수학 등을 모두 배울 수 있게 되었고 바로 프로젝트로 넘어가면 될까요? 그래요. 무엇을 할 수 있게 됐다는 건 충분히 설명한 것 같으니까 그래 어쨌든 그 지금 그래요. 계속 합시다. 그럼 동료 평가하고 그다음 바로 넘어갑시다. 동료평가 레기심해 가지고 그렇구나 그래요 맞아 다 이렇게 데이터들이 오고 가는 거니까
동료평가 응. 발표하겠습니다. 저는 동료평가로 그 고재윤 학우분을 평가를 하게 되었는데, 학기 시작부터 이제 학기가 매진을 할 때까지 꾸준하게 계속해서 좋은 글들을 올려주셨고, 이제 무엇보다 글 내용 안에서 그 다른 동료 학우분들을 이제 쉽게 이해하게 하고 도와주려는 그런 취지가 다분하게 보였기 때문에 좋게 평가를 할수 있게 되었습니다. 그렇게 해서 덕분에 저 또한 많은 도움을 받았고, 이제 뭐 단원 내용도 요약하셨고, 토론도 적극적으로 참여하셔서 이렇게 모두 좋은 평가를 내리게 되었습니다. 오케이. 그래요. 자, 프로젝트 프로포절로 가죠. 굉장히 많지? 우리 아이. 나름대로 정리했음에도. 네, 프로젝트 발표하겠습니다. 저는 프로젝트로 효율적인 반도체 전지 모델 구축이라는 프로젝트를 설립해 보았습니다. 이제 저의 원전공이 전자전기공학부이기 때문에 최근 이제 반도체에 관련된 과목을 수강하면서 이런 반도체 태양전지의 효율을 높이기 위한 방법을 배우게 되었는데, 변수가 많고 이제 식이 굉장히 복잡해서 이제 수업 강의 내용에는 그런 관련된 자세한 것들을 배우지 못했습니다. 그런데 이제 이번 수업을 통해서 이 최고 효율의 반도체 전지를 모델링한 그 정확한 방법이 인공지능이라는 것을 깨닫게 되었으면서, 이제 AI 프로그램을 이용해서 이러한 모델을 구축할 수 있을 거라고 생각하게 되어서 프로젝트를 설계하게 되었습니다. 그래서 저의 그 연구 방법, 실행 방안은 반도체 전지의 효율에 영향을 끼치는 변수들이 존재를 하는데, 이러한 변수들을 모두 이제 독립변수가 아니기 때문에 단순한 수학 공식으로는 최적의 수치를 구할 수 없기 때문에 이 변수들을 이제 벡터화를 하여 이 입력값으로 만들어주고, 그리고 이를 통해서 Artificial Neural Network를 설계하는 방법을 떠올리게 되었습니다. 그렇게 해서 이러한 변수 벡터를 입력으로 해서 Thin AI를 받아서 Transfer 펑션을 통해서 반도체 전지의 효율을 출력해주는 AN을 설계하게 됩니다. 그리고 그 후에 백프로패게이션을 통해서 이 가중치를 업데이트시켜주면서 가장 이상적인 출력값을 유도를 할수 있습니다. 그렇게 하면 가장 이상적인 출력값을 찾게 되고 이에 상응하는 입력값을 찾을 수 있습니다. 그렇게 해서 이러한 방법을 통해 가장 효율적인 반도체 태양전지 모델을 구현할 수 있다는 것이 저의 프로젝트입니다. 오케이. 참고문은 다음과 같습니다. 그래요. 이제 파이널 코멘트. 그 미드텀 때거 하고 파이널 거 같이 한번 따로 뜨자. 우선 미드텀 때는 선형제 수학과 미적분학에 좀 집중적으로 강의를 수강하게 되었는데, 제가 오래전부터 그런 관련된 내용을 많이 관심이 많아가지고 수강도 했고 많이 찾아봤었는데, 그럼에도 제가 이번 새롭게 오랜만에 강의를 들으면서 아직 부족한 부분도 많았고 새로 배우는 부분도 많았습니다. 그렇기 때문에 완벽하게 이해하려 노력을 했고, 이제 학기 초반에는 살짝 적응이 힘들었지만 이제 이런 활동에도 익숙해지면서 열심히 참여를 했고, 미드텀 PBL 리포트를 작성하면서 셀프 이밸류에이션을 해보면서 스스로 반성하는 시간을 가질 수 있었습니다. 그렇게 스스로 반성을 해보면서 이제 다음 파이널 전까지는 조금 더 스스로 자신을 메이크업할 수 있겠다라는 자신이 생겼고, 반성의 시간을 가져보게 되었습니다. 그렇게 해서 Q&A 활동에도 열심히 참여를 하였고, 이제 다른 파이널. 활발하고 똑똑하신 분들의 이제 도움을 많이 받으면서 문제를 해결하는 이런 다양한 시각까지 기를 수 있었고, 그리고 저 역시 이제 열심히 참여하고자 하는 그런 동기부여가 되었습니다. 파이널. 이렇게 해서 파이널 PBL 리포트 때는 3주간의 계절학기 여정을 돌이켜보는 시간을 가질 수 있었는데, 이제 평소에 다른 강의들과는 다르게 평소에는 독학 위주로 강의를 듣고 시험 점수에 약간 연연하면서 공부를 했었는데, 이번 강의를 통해서 다른 학우분들과
교수님과 소통하고 토론하면서 많은 것을 느끼고 배우게 하게 되었습니다. 특히 이제 코멘트를 하고 파이널라이즈를 하는 이런 방식을 통해서 앞서 말씀드렸지만 다양한 시각으로 그 학습 과정을 이해를 할수 있게 되면서 어떤 저의 앞으로의 학습 그 방향에 대해서 지침이 되는 뜻깊은 계절학기를 보낸 것 같다는 생각을 하게 되었습니다. 그리고 앞서 활동했던 것들을 복기하면서 그간의 활동들을 돌이켜볼 수 있었는데, 처음에는 이제 어색하고 코딩이나 그런 내용도 쉽지 않았지만, 이제 활동을 진행해 나가면서 점점 발전해 나가고, 이제 학기의 막바지 단계, 마지막 주쯤에 와서는 무엇보다 익숙해져 있는 제 자신을 발견할 수 있었습니다. 그만큼 저는 이 파이널 보고서의 애정과 함께 뿌듯함을 많이 느끼고 있으면서, 이제 저에게는 또 다른 동기부여가 돼서, 이제 후에도 저에게 지침이 될 만한 좋은 보고서가 완성되었다고 생각을 합니다. 그렇게 해서 그래요. 제가 그동안 교수님뿐만 아니라 다른 학우분들께도 많은 도움을 받으면서 강의를 듣고 이해를 하게 되었는데, 이제 저 역시 그래서 제가 받은 만큼 이제 내용이 익숙하지 않은 이제 문과라 그런 다른 학우분들께도 많은 도움이 되고자, 특히 이제 파이널라이즈 같은 거를 할때 어떻게 하면 다른 학우분들이 쉽고 편하게 접근할 수 있을지 고민하면서 글을 최대한 쉽게 쓰고자 노력했던 것 같습니다. 수고했어요. 네, 여기까지입니다. 감사합니다. 그래요. 자기의 언어로 자기가 물어보고 답변하고 또 남의 저기 토론을 정리하고 그리고 파이널 코멘트를 달고 한 그런 것들을 모아놓은 보고서가 지금 270페이지짜리를 가지고 있으니까 이거 나중에라도 혹시 기억이 안 나더라도 이 자료를 참고한다면 되게 우리가 배운 내용들이 다음 이제 프로세스에서 만났을 때뭐 기억이 안 나더라도 금방 찾아서 갖고 다닐 수 있겠죠. 5년 후, 10년 후라도 그렇죠. 설명할 수 있고 남상현 씨. 네, 맞습니다. 그래요. 다른 학생들도 그런 기회를 삼으라고 여러분들의 언어로 쓰고 여러분들이 물어보고 여러분들이 답하고 여러분들이 정리할 기회를 준 거예요. 여러분들을 위해서. 자, 그다음 수고했어요. 남성현 씨한테 질문할 수 있는 사람 질문하고 다음 발표 준비하세요. 다음 발표 준비하세요. 화면 공유하고 자기소개하고 들리십니까, 다음 교수님? 발표하세요. 네. 들리십니까? 네. 오케이. 화면 공유하고 시작하세요. 그 사이에 궁금한 거 있으면 그 남상현 씨한테 물어보고요. 채팅방에서 질문해도 됩니다. 화면 보이십니까? 보여요. 네, 저는 시스템 경영공학과 3학년 도경근이고, PBL 리포트에 대해서 간략하게 한번 정리를 해보도록 하겠습니다. 그래요. 저는 이번 수업을 통해서 그레디언트 디센트 메서드, 다변수 함수 미분, SVD, 매트릭스 베리언스, 리스트 스퀘어 솔루션, 데이터 시뮬래리티, 로컬 미니멈 이런 것들을 배웠고, 특히 그레디언트 디센트 메서드를 파이썬을 통해서 코딩하는 것이 좀 기억에 남았습니다. 또 저는 이 수업을 하고 나서는 이제 프로그래밍을 통해 행렬의 SVD를 구할 수 있게 되었고, 또그 SVD를 통해 행렬을 복원할 줄 알고 그것이 어떤 의미인지 알게 되었습니다. 또 다변수 함수의 그래프를 그릴 줄 알게 되었고, 거기에다 그레디언트 디센트 메서드를 실제로 사용해서 로컬 미니멈을 구할 수 있게 되었습니다. 또한 선형대 수학 개념이 좀 흔들리고 있었는데, 이번 수업에 강의해 주신 내용을 통해서 흔들리는 부분을 한번더 짚고 넘어갈 수 있었습니다. 또한 이제 다양한 학생들과 Q&A에 적극적으로 참여하여 논리적인 시각으로 의견을 주고받는 연습을 하였습니다. PBL 리포트 같은 보고서는 이전까지는 작성해 본 적이 없는데 이것 또한 굉장히 좋은 공부 정리 방법인 것 같아서 앞으로도 사용할 예정입니다. 또 제가 데이터 사이언스를 전공할 예정인데 이 분야를 전공하려면 정말 박학다식해야 된다는 점을 한번더 깨달아서 앞으로도 공부를 열심히 할 그런 동기부여를 얻었습니다. 그거보다도 박학다식하지 않더라도 호기심이 충분히 있어야 되고, 모르는 게 있으면 물어보면 돼요. 근데 중요한 건물 어디에 누구한테 그 답을 얻을 수 있는 사람한테 그 나이스하게 즉그저그 답을 얻을 수 있게 표현해서
그래서 답을 구하고 그렇게 답이 왔을 때 그걸 이해할 수 있고 그리고 또 질문할 수 있고 하는 누가 전문가인지 알아야 되고 자기가 질문을 자기가 만들어낼 수 있어야 되고 그리고 적절한 사람한테 물어봐서 그 답을 들었을 때 그거를 이해할 수 있고 또그 방향으로 다시 또 리터처를 읽어서 이해할 수 있고 하는 그런 그걸 정리해서 그래서 다시 그 이제 그 커뮤니케이션을 해서 답을 얻은 게 맞는지 확인할 수 있고 하는 이제 그런 사실은 제일 중요한 거는 다식한 것보다도 호기심이 많은 게 우선이고 그리고 그걸 잘그 적절한 사람한테 질문할 수 있는 능력이 사실은 제일 중요해요. 그다음에는 커뮤니케이션 스킬 점잖게 에티켓을 지키면서 명심하겠습니다. 그래요. 자, 감사합니다. 간단히 중요한 부분만 얘기하고 마무리합시다. 네, 그래서 저는 18개 정도의 것 같고, 그리고 이제 동력 평가로 넘어가면 되나요? 동료평가하고 자기가 중요하다고 자기가 요번에 깨우친 거한 두세 개만 얘기하고는 바로 PBL 저기 저 파이널 저는 고지훈 하구를 평가를 했는데, 고지훈 하구님이 너무 Q&A도 열심히 참여해 주시고, 다른 학생들한테 도움도 많이 주시는 그런 모습을 많이 보여주셔서, 저도 동기부여를 많이 얻고, 저도 열심히 그래요. 해야겠다고 생각을 했었습니다. 오케이. 제가 좀 기억에 남는 Q&A 중에 몇 가지는, 이우 하구님이 아마 백프로퍼게이션을 사용한 뉴럴 네트워크를 파이썬을 써서 코드를 되게 길게 해주셔서 올려주셨던 것 같은데 그걸 보면서 파이썬 연습이 되게 많이 되어서 정말 좋은 경험이었던 것 오케이. 같습니다. 또 제가 SVD에 대한 오픈 솔루션을 올렸는데 그걸 많은 학우님들이 보시고 아, 이해가 잘 됐다 이래서 좀 뿌듯했습니다. 그래요. 두 가지가 기억에 남는 것 같습니다. 오케이. 그래요. 이제 리서치 프로포절로 넘어가도록 하겠습니다. 실제로 백프로퍼게이션 이제 알고리즘을 이해했고 그 활용할 수 있는 코드도 이제 가지고 있고 그래서 실제로 본인 데이터에 하는 걸 한번 연습을 해봤다는 소리죠? 예. 제가 오케이, 네, 됐어요. 파이썬을 써본 적이 별로 없어서. 좋아요. 그래요. 페이지가 192페이지쯤 되고, 불필요한 거 빼고, 그래요. 이게 이제 제팀 프로젝트인데 막 배스킷 데이터셋에서 룰을 추출하기 위해서 PC로 차원을 줄인 뒤 룰을 분석하는 것입니다. 이제 대부분의 마켓 배스킷 데이터셋에 하나의 트랜잭션에 포함될 수 있는 아이템의 가짓수가 너무 많아 스케일러빌리티 프로블럼이 생기는데 이것을 PCA를 통해서 해결하는 것입니다. 이 오케이. 방식을 채택하게 된다면 기존에 있던 컴퓨테이셔널 코스트 면의 프로블럼을 해결할 수 있을 것이라고 생각되어서 이 프로젝트를 프로포즈하게 되었습니다. 오케이. 그래요. 그래. 이제 이거는 방금 빠졌지만 오케이. 그래요. 이건 제 중간고사 셀프 이밸류에이션인데 이때는 오케이. 그 중간고사 파이널만 얘기하세요. 예. 파이널. 이건 제 파이널입니다. 저는 이 수업을 수강하면서 데이터 사이언스에 필요한 다양한 기초 개념들에 대해서 한번더 복습하는 시간을 가졌고 또 PCA에 대해서 조금 헷갈리는 개념이 몇 가지 있었는데 수업을 들으면서 확실하게 정리하고 넘어갔던 것 같습니다. 오케이. 또 이제 교수님이 진행하시는 수업 방식이 굉장히 흥미로워서 앞으로 대학생활 하면서 이런 수업을 또 들어보고 싶습니다. 그리고 그래요. 원래 코비드가 진행되면서 예. 뭐 리튼 이그짐이라든지 뭐 외워서 하는 그 이전의 평가 방법으로는 평가가 서로 불공정해져서 그래서 그냥 학습 과정 중심의 평가를 하고 실제 얼만큼 향상됐는지와 그 수학에 대한 그 인공지능에 대한 수학에 대한 지식에 대한 자신감 실제 뭘 해보고 느끼고 그걸 정리하고 토론하고 그래서 결론 얻은 것을 그래서 이건 나도 할수 있다는 자신감을 갖게 하는 게 골이었고 그리고 그걸 평가하는 거로 했으니까 그래요. 지금 이렇게 하는 것이 공정하다. 내가 생각하기에는 리튼 이그잼보다도 공정하다고 생각하는데 어떻게 생각해요? 뭐 저도 어느 정도는 동의하는 것 같습니다. 더 개선한다 그러면 어떤 부분을 개선하면 좋겠어요? 평가에서. 모여서 시험을 한번 봐.
자, 모여서 할 시험 볼래면 볼 수는 있어요. 방을 잡고, 그러고 한 100명 모이는 방에 이제 드문드문 한 20명만 모여서, 그래서 시험을 리튼으로 볼 수는 있는데, 근데 실제로 해보는 게 중요하지, 뭐 모여서 시험 보는 게 중요한 게 아니니까. 특히 이 과목은 이거 빅데이터를 가지고 실제 돌려서 자기가 의미한 결과를 얻어야 되고, 또 그다음 맥혔을 때 그거를 극복해가는 과정을 경험하게 만드는 건데, 그거를 모여서 리튼 이그잼을 한다는 거는 큰 의미가 없기 때문에, 그래요. 어째, 자, 마무리합시다. 그래서 저는 앞으로 석사 과정을 밟으면서 사이언스에 대해서 좀더 깊게 공부해 볼 계획인데, 이번 수업을 통해서 그런 얻은 기반들을 좀잘 다져서 앞으로 좋은 연구자가 되도록 하겠습니다. 오케이. 감사합니다. 수고했어요. 자. 자, 다음 사람 준비하세요. 공유 풀고 다음 사람이 공유 들어오세요. 본인 PBL 보고서. 누구죠? 우건주 씨. 그 다음이 윤상수 씨인가? 그 다음 이규리 씨. 오케이. 자. 교수님 혹시 보이십니까? 들려요. 들려요. 왜 화면에 얼굴이 없어요? 여기도? 제가 그 컴퓨터가 좀 오래됐는지 CPU 비디오를 그래요. 공유하니까. 잘했어요. 이해해요. 오케이. 자, 지금 중요한 부분만 본인이 생각하기에 이 강좌를 통해서 깨우쳤다. 깨우쳤다. 아, 이거는 내가 저기 이전에 잘 몰랐던 거를 이해했다는 것하고, 동료 평가하고, 그다음에 프로젝트하고, 그다음에 저 파이널 코멘트만 합시다. 오케이. 네, 알겠습니다. 진행하도록 하겠습니다. 일단은 시간 관계상 개념 정리 부분은 넘어가고, 제가 새롭게 배울 수 있었던 부분을 이 파트 1-2에서 조금 정리를 해놨었는데, 먼저 간단하게 플롯 함수를 통해서 그래프를 이제 개형을 알아보는 과정을 알게 되었고, 이 솔브 함수를 통해서 아무리 복잡한 함수라도 해가 존재한다면 그 근을 알수 있게 되었고, 지금 몇렉 걸려가지고 렉이 걸렸어요? 네 잠시만요. 그래요. 노트북이 저기 불편하고 그럴 때는 학교에서 그 빌려서 쓰는 그런 방법도 있어요. 뭐 네. 롱텀으로 빌릴 수도 있게끔 시스템을 갖춰놓을 거예요. 그래, 계속하세요. 네, 알겠습니다. 그리고 소리가 안 들려요? 교수님, 그 화면이 안 움직여가지고. 아, 화면이 네, 죄송합니다. 여기서는 움직이는데, 그러면 천천히 하고 싶은 얘기를 그냥 하세요. 화면은 슬슬 움직이면서, 그러면서 얘기는 그냥 하세요. 예. 그러면은 제가 일단은 중점적으로 말씀드리고 싶었던 부분이, 그래요? 스테이트 뭘든, 그러니까 20가지 이상 배우게 된 거를, 사이버 배우게 된 거를 설명을 해보라는 부분을 좀 중점적으로 말씀드리고 싶었는데, 좋습니다. 그래요. 그걸 BMI? 중점적으로 얘기하고 마무리합시다. 그래요. BMI나 GNI 같은 그 코사인 유사도를 적용할 수 있는 예시들을 배웠고, 그리고 최소제곱 문제에서 이제 QR 분해를 통해서 솔루션 X를 구하는 방법을 배울 수 있었습니다. 오케이. 디프 함수를 통해서 함수의 도함수, 그리고 응즈웨이 학우님이나 이규리 학우님께서 이제 발전적으로 설명을 해주신 Y랑 for 함수를 통해서 n개 도함수를 조금 더 쉽게 구하는 방법을 배웠고, 경사하강법을 통해서 이제 그래프의 극대극소를 추정하는 방법, 그리고 확률밀도 함수에서 expectation 그리고 분산에 대해 코딩하는 방법을 배웠습니다. 경사하강법에서 구체적으로 말씀을 드리면 톨러런스와 이터레이션 넘버 그리고 추론값의 정밀도의 관계를 알수 있었는데, 예를 들어 톨러런스가 커질수록 이터레이션이 빨리 종료된다는 관계를 설명할 수 있었고, 이 톨러런스가 커질수록 이 극값에서의 X값 오차가 커진다는 것을 알수 있었습니다. 그리고 베이즈 정리하기 전에 사전 확률과 사후 확률에 대한 차이점을 이해했고, 몬티올 문제를 통해서 이 베이즈 정리를 적용해 볼수 있었습니다. PCA에서 SVD의 활용을 배웠고, 그리고 이제 선형 회귀와
최소 제곱의 풀이법에 대한 차이점을 퀘스천해 주신 학우분이 계셨는데, 제 나름대로 이 서명회기법 안에 이 최소 제곱의 풀이법이 이제 방법론 중 하나라는 결론을 내리게 되었습니다. 교수님, 화면이 움직여서 동력평가로 한번 들어가겠습니다. 그래요? 저는 이제 고재윤 학우님, 사실 이게 여러 명을 해도 되는지 잘 몰라가지고, 일단은 제가 생각하기에 가장 적극적으로 참여해주신 학우님은 고재윤 학우님이라고 생각을 했고, 이제 윤상수 학우님이나 응지의 학우님, 정훈섭 학우님도 제 학습에 많은 도움을 주셔가지고, 이게 정확히는 몰랐는데 일단 네 분을 적게 되었습니다. 그래요? 그리고, 교수님 혹시 그 프로젝트로 넘어가도 될까요? 넘어가도 돼요? 네, 알겠습니다. 네, 그리고 저는 이제 신소재공학과 학생으로서 저차원 물질에 대한 프로젝트를 떠올렸는데, 이제 대표적인 2차원 물질로 황화몰리브데늄을 들수 있습니다. 이게 아마 반도체나 2차전지 모두 활발히 사용되는 물질로 알고 있는데, 이러한 물질들이 사용이 되려면은 필수적으로 이제 박리되어야 되는 과정이 필요합니다. 이때 기계적 박리, 화학적 증착, 용액 공정 크게 세 가지로 그 박리 방법이 나뉘게 되는데, 각 공정 방법마다 이제 호환성이나 퓨리티 그리고 스케일러빌리티에서 어느 정도 트레이드오프를 해야 되는 상황이 발생합니다. 그래서 이세 가지 요소들을 벡터 성분으로 설정하여 실험 가용 조건 또한 벡터로 설정한 후둘 사이의 유사도를 어느 정도 따져 보면은 그나마 타협점을 찾을 수 있지 않을까라는 생각해서 이런 팀 프로젝트를 제안하게 됐고, 레퍼런스는 제가 학부연구생으로 있었던 그 강준 교수님 그 반도체 공정 실험 PPT를 사용했습니다. 오케이. 그리고 마무리합시다. 네, 파이널 이밸류에이션에서 사실 제가 느낀 점은 다른 학우분들이랑 거의 비슷하게 다양한 전공을 가진 실력을 가진 학우분들을 통해서 배울 수 있다는 점이었는데, 제가 아무래도 개념이 부족하다 보니까 중점적으로 노력했던 부분은 교수님께서 학기 초부터 그 강조해 주셨던 이 SVD GDM 그리고 공분 산행열 PCA 그리고 이 SVD와 PCA 관계 그리고 백프로파게이션이 머신러닝에서 어떤 의미를 갖는지를 유기적으로 어떻게 하면 설명해 볼수 있을까라는 점을 많이 고민을 했습니다. 그래서 말씀을 드려보자면은 PCA와 SVD는 모두 차원을 축소하는 도구임을 배웠고, 이 PCA는 원 데이터의 분포를 최대한 보존하면서 서로 직교하는 세 축을 찾아 고차원 데이터들을 선형 연관성이 없는 저차원 공간으로 변환하는 것인데, 이때 주로 행렬의 고유값 분해 또는 특이값 분해를 사용한다는 것을 배웠습니다. 그러니까 그리고 PCA가 행렬의 대각화하고 거의 대각화의 개념을 그대로 이용하는 걸 이해하겠죠? 행렬의 네네. 대각화가 되는 때가 바로 정규 직교인 그저 고유 벡터들을 활용해서 대각화 시키잖아요. 그러면 축들이 다 직교가 되잖아. 네. 그런 개념이 그대로 적용된 거예요. 행렬의 대각화 개념이 SVD로 가서 그게 PCA에 바로 적용됐다고 이해하시면 됩니다. 그러니까 그게 여러분들이 선형대수학에서 고유값을 배우고 고유벡터를 배우고 그걸 그람시비 정규직교화법으로 직교화시켜서 그래서 대각화, 행렬을 대각화시키는 걸 배우는 이유예요. 그것만 배우는데 한 학기를 배우는 건데 어쨌든 짧은 시간에 이해하느라고 수고들 했어요. 네, 교수님, 그러면은 발표 마무리하도록 하겠습니다. 그럽시다. 네, 수고했어요. 감사합니다. 그래요. 곧 수고했어요. 자, 다음 발표자 화면 스크린 걸고 가세요. 다른 학생 오늘 참석한 학생들 중에서 아무 액티비티 없이 가는 학생들은 저기 점어저 가산점 전혀 못 받을 테니까 지금 발표한 학생들한테 대해서 뭐잘 들었다 또는 뭐 어떤 부분이 좋았다 또는 어떤 부분이 궁금하다 코멘트를 무조건 다 다세요. 자, 코멘트를 모든 학생이 다세요. 특히 발표하지 않은 학생은 그리고 질문도 안 하고 발표도 안 하고 한 학생들이 그대로 여기 아무 흔적도 없이 나간 학생들은 전혀 가산점 못 받을 테니까 지금 시험 보고 있는 거니까 꼭그 참여들 하도록 하세요. 안성준 씨, 남궁보민 씨, 다 어쨌든 다 무조건 코멘트를 계속 지금부터 계속 남기세요. 발표 들을 때마다. 다. 자, 다음 사람 발표 준비하고
링크 거세요. 공유 지우고, 자, 다음 누구죠? 6번. 다음 발표자 누구죠? 다음 발표자 누구지요? 윤상수 씨인가? 맞나요? 오케이. 됐어요. 나 윤상수 씨 발표하세요. 중요한 부분만 발표하세요. 시간이 많지 않으니까. 시간이 많지. 자잘한 개념 설명을 배웠는지. 그래, 본인이 이 공강 자료에서 깨우친 거. 또그 과정에서 누구한테 도움을 받았, 누가 도움이 됐고, 그리고 이제 본인이 그걸 배운 걸 이용해서 어떤 문제에 적용해 볼수 있을 것 같고, 그러고 나서 이제 보고서를 쓰고 나서 배운다. 간단히 그런 정도만 얘기합시다. 저 이게 나와 있듯이 첫판을 커팅하고 이제 저는 스스로만 알고 있습니다. 처음으로 실제적으로 와닿고 활용되는 소리가 잘안 되는 것 같은데, 지금 그쪽 인터넷 속도가 늦어서 그런 것 같아요. 마이크를 입에 딱 가까이 대고 하세요. 마이크를 여기 더, 잘 들리시나요? 그래요. 잘 들려요. 그렇게 하세요. 다시 말씀드리면은 제가 뭘 배웠는지부터 말씀드릴 건데 복잡한 펑션들을 직접 플로팅 해보고 그 프로프레이트 솔루션을 구하는 과정에서 이제 전에는 이론으로만 알고 있었던 내용을 직접 실습을 통해서 더 와닿게 어떻게 실제적으로 이용이 되는지 깨달을 수 있었다는 게 되게 큰것 같고요. 그리고 벡터랑 매트릭스를 이렇게 데이터와 데이터 셋을 나타내는 데 쓰이면서 이게 코밸런스 매트릭스도 나중에 싱글 글로벌리티 디컴포지션을 통해서 그 PCA에 활용되기도 하고 이런 식으로 다양하게 데이터 사이언스 분야에서 활용된다는 걸 한층 더 선형대수학의 중요성을 깨닫게 되었습니다. 그리고 이런 다양한 통계적 기법에 대해서 모르고 있었는데 리스트 스퀘어 프로블럼 QR, LU, SVD 이런 거를 배우고 직접 해보아서 했고요. 그레디언트 디센트 메소드가 굉장히 프랙티컬한 면에서 되게 와닿았습니다. 그레디언트 디센트 메소드가 로컬 미니멈과 로컬 맥시멈을 구하기 힘들 때그 어프로프리에이트하게 찾아가서 구하는 방식인데 이거 전에는 그냥 아날리틱하게만 풀수 있었다가 지금 이런 알고리즘을 통해서도 풀수 있다는 걸 보고 굉장히 감명을 받았고 그리고 이 그레디언트 디센트 메소드가 직접적으로 이 머신러닝에서 웨이트들을 곱한 그 마지막 결과값의 코스트 펑션을 미니마이저하는 데 쓰인다는 그런 직접적인 용례를 보고 또 굉장히 와닿았어. 그리고 그이 이니셜 포지션과 러닝 레이트가 굉장히 중요 하다는 거를 깨달았고, 그것에 대해서 교수님한테 여쭤봐서 코멘트를 받아서 좀더 이해할 수 있었던 것 같습니다. 그리고 베이지 티오렘이 사전 정보에 따라서 미래 확률이 어떻게 변하는지, 그것을 예상하기 때문에 인공지능에서 굉장히 중요하게 쓰인다는 점이 베이지스 시어렘이라고 하지 않고, 우리는 보통 한국말로는 베이지안 정리라고 해요. 베이스란 네, 사람의 정리. 베이지안 정리를 인공지능에 활용하는 이유에 대해서 알게 돼서 정말 좋았어요. 그리고 PCA도 처음에는 굉장히 복잡한 과정이었던 것 같지만 나중에 좀더 학습을 하다 보니까 어떻게 이런 프로세스 각각이 어떤 역할을 하는지 그리고 왜 이런 결과가 나오는지 왜 그래서 어디에 쓰이는지 같은 것을 알게 돼서 그렇죠. 굉장히 좋았던 것 같습니다. 그러니까 PCA를 이해하려면 SVD를 이해를 못하면 불가능하죠. 네, 그렇죠. 그리고 SVD를 이해하려면 행렬의 대각화를 모르면 이해가 안 되죠. 그리고 앞에서부터 쭉 이렇게 그렇죠. 필요한 부분이 유기적으로 연결되어 있어서 공부하는데 도움을 많이 받았던 것 같습니다. 그래요. 마무리합시다. 그러면은 이 뒤에는 그 아티피셜 뉴럴 네트워크 실제로 어떻게 되는지 보고 그리고 백 프로패게이션이랑
엠니스트 등의 그런 알고리즘과 예시 같은 거를 배웠던 거 같고요. 그 백프로퍼게이션과 엠니스트 데이터셋의 글자 리코그니션을 이론만 배우지 않고 코드를 이용해서 실제로 해볼 수 있게 하니까 나중에 그런 걸 실제로 해보는 게 해볼 만하겠다는 생각이 들지요. 네, 그렇죠. 알고리즘도 이해하고 코드도 가지고 있으니까 네, 활용해서 다른 본인의 전공 문제들을 다룰 거예요. 자, 이제 다음 마무리 단계로 갑시다. 자, 본인 참여도 한번 봅시다. 사실 그걸 평가를 해야 되는데. 자, 30회는 넘겼고, 그리고 온라인 어텐던스 다 참석했고, 오프라인, 오피스, 페이스 투 페이스도 다 참석했네요. 성실하게 하느라고 수고했어요. 자, 다음 프로젝트로 갑시다. 동료 평가는 어떤 사람한테 도움을 받은 것 같아요? 아, 말로만 동료평가는 돼요, 그냥 말로만. 어떤 학습하는 과정에서 어떤 네, 사람들의 의견들이 도움이 학습하는 됐어요? 과정에서 이렇게 제가 작성한 게시글을 이렇게 잘 비주얼레이션 해주셨던 게 이것도 그렇고 여기 이것도 잘 이름만 비주얼레이션 얘기하면 돼요. 해주셔가지고 고재훈하고 부분님 오케이. 고재훈하고 그래요, 갑시다. 많이 했네요. 295페이지야? 300페이지를 거의 채웠네. 쓸데없는 거 이것저것 다 갖다 놓은 거 아니에요? 아님 아님 아니야? 불필요한 건 도배 다시 같은 거다 지웠습니다. 오케이, 그래요. 수고했네. 다양한 내용들을 다뤘네요. 오케이. 그래서 이팀 프로젝트는 제가 저번 학기에 프로틴 스트럭처, 프로틴 바이오메터리얼즈에 대해서 배웠는데 이 프로틴이 어떤 세컨더리 스트럭처를 갖는지는 각도 두 가지만으로 표현할 수 있어요. 그래서 라마찬드란 플롯이라고 하는데 플롯상에서 어떤 위치하는 점들이 맞냐에 따라서 세컨더리 스트럭처를 결정할 수가 있는데 이 데이터가 상대적으로 간단하기 때문에 왜냐하면 두 가지 각도밖에 없기 때문에 이것들을 시뮬러리티 메저먼트를 통해서 두 가지 각도의 그 디스턴스를 측정해서 시뮬러리티를 좀 비교해 볼수 있겠다고 생각이 들었습니다. 스트럭처 오케이. 간의 시뮬러리티를. 레퍼런스는 수업에 썼던 교재, 생화학 교재를 그리고 이제 마지막으로 그래요? 마지막으로. 웃긴 점은 네, 이거 색깔 구분을 안 해놨는데 이게 첫 번째가 중간고사고 이외에 두 번째가 기말고사라 두 번째 것만 할게요. 네? 1점만 감점할게. 두 번째 것만 그러면 하겠습니다. 일단은 오케이. 그래서 제가 중간고사 때에도 느꼈던 거지만 점점 더 Q&A에 점점 참여하면 참여할수록 좀더그 얻는 양들이 점점 더 늘어났었던 것 같습니다. 처음에는 Q&A에도 익숙하지 않아서 그렇게 많이 얻지 못했던 것 같아요. 지금과 비교하면 지금은 그래도 좀 익숙해져가지고 점점 더 얻을 수 있는 양들이 많아졌던 것 같고요. 그리고 이렇게 서로 질문하면서 특히 저는 설명하는 과정에서 제 지식들이 좀더 간단해지고 이해가 좀더잘 되는 그런 느낌을 많이 받았던 것 같습니다. 그게 수고했어요. 지금 채팅방에 다들 들어가 봐서 채팅방에서 내가 여러분들한테 숙제를 준게 있으니까 하도록 하세요. 실제로 어떤 학생은 이게 그 김경 학생인가? 그 어떤 학생은 이게 그 우리 그 아이캠퍼스 시스템이 AI 뭐 시스템이 만족스럽지가 못해서 그뭐 하다고 했는데 사실은 여러분들이 활동하는 모든 내용이 바로바로 내 스마트폰에서 그 메시지로 와서 나는 그 계속 그 여러분들 그어 14일 동안 그 수업하는 내그 내내 계속 그인 컨택이 돼 있었고 그래서 뭐
아침, 저녁 구분 없이 바로 답을 줄수 있게끔 나름대로는 시스템이 효과적으로 돌아갔던 것 같아요. 어쨌든 커뮤니케이션이 제일 중요한 거니까 그 부분에 있어서는 어쨌든 보드를 너무 많이 만들면은 그러면은 여러분들이 왔다 갔다 찾기 번거로우니까 지금 그냥 하나의 포커스에서 계속 그냥 정리되면 막쭉 지나가면서 가끔씩 이제 모아서 정리하는 그런 시스템으로 했었어도 잘또 저기 결국 그 목적에 대해 달성한 것 같아서 다행이에요. 자, 그 저기 다음 사람 발표 준비하세요. 수고했어요. 질문 있는 사람은 everybody should add your comment on others' presentation. That's one of the final exam problem of yours. That will be counted on your final grade. So that's your job to do now. 자, 다음 사람 다음 발표하세요. 윤상숙 씨 다음이 누군가? 수고했어요. 그다음 윤상수 씨 다음이 이규리 씨, 네. 이규리 씨 그다음이 박우연 씨. 자, 다른 학생도 강민지 씨 발표했다고. 다른 학생도 발표 준비된 사람은 발표 준비됐다고 얘기하고요. 발표하지 않은 사람은 뭐 A는 당연히 포기한 거고. B나 C를 기대하는 거라고 생각하면 될 거예요. 그리고 아무 액티비티가 여기 없는 학생들은 어쨌든 뭐또 내가 다시 채점하도록 할게요. 평가할 때. 자, this is your final exam. You have to participate in all this process. This is an important part of your learning process to finalize what you have learned in this whole semester. Okay, next. You may start. 안녕하세요. 문헌정보학과 4학년 이규리입니다. 이번 강의를 통해서 되게 많은 수학적 개념들을 배웠는데, 그중에서도 교수님께서 많이 강조하신 특이값 분해나 조성분 분석, 레프로포게이션, 그다음에 GDM 같은 개념들에 최대한 그 개념들을 많이 이해하고 이 강의를 마치려고 노력을 했습니다. 그 중에서도 가장 이제 인상이 깊었던 거는 특이값 분해랑 PCA 조성분 분석의 경계성이었는데 이전에 들어본 적은 있었던 개념들이라 수식적 형태는 많이 친숙했는데 이게 실제로 데이터에서 어떻게 활용이 되고 둘 사이에 어떤 연관성이 있고 그런 것들에 대한 이해가 되게 많이 부족했습니다, 원래는. 근데 이번 강의를 통해서 데이터에서 특이값을 찾아가지고 이제 그걸 중요도 순서대로 나열된 고유값을 특이값을 어떻게 찾는지는 알아요? 특이값을 어떻게 찾는지는 어떻게 찾아요? SVD 이제 특이값 분해를 통해 가지고 행렬을 분해시켜서 알수 있죠? 그네 SVD 그 알고리즘이 뭘 찾아주는 건지 알아요? 그게 고유값을 찾아주는 건데 어떤 행렬의 고유값을 찾아주는 거예요? 데이터가 있으면 데이터를 행렬로 바꿨죠? 그 행렬을 A라고 해요. 그 A의 싱귤라 밸류는 뭐의 아이겐 밸류예요? 공분산 아 그럼 PCA 선형대수학은 안 들었어요? 혹시 3학년인데? 네? 선형대수학 과목은 안 들었어요? 네. 안 들었구나. 그래요. 원래 그 선형대수학을 들으면 고유값, 고유벡터 찾는 걸 배워요. 그 싱귤라 밸류는 뭐냐면 A 트랜스포즈 A의 고유값의 스퀘어 루트 또는 A 곱하기 A 트랜스포즈 전체 행렬. 그러면 이제 정사각 행렬이 되거든요. 그 정사각 행렬은 다 대각화 가능하거든요. 그렇기 때문에 그 A 트랜스포즈 A 또는 A 트랜스포즈의 고유값을 구해서 스퀘어 루트를 취해준 게 A의 싱귤라 밸류예요. 그러니까 보통 선형대수학 시간에는 싱귤라 밸류까지 안 가르쳐 주는 경우가 많은데 그 아이겐 밸류를 알아야지만 싱귤라 밸류를 이해할 수 있는 거고 전체 행렬을 알아야지만 싱귤라 밸류까지 도달할 수가 있는 거예요. 그래. 어쨌든 구할 수는 있으니까 전공자는 아니니까 그러니까 어쨌든 구할 수 있고 싱귤라 밸류 디컴포지션이 뭔지 이해했으면 됐어요. 자, 다음 넘어갑시다. 다음 단계. 그리고 네, 그다음에
개념에 대한 이해를 통해서 솔직히 깊게 이해하진 못해도 정말 간략하게 어떤 역할을 한다, 깊게 이해 못해도 데이터. 괜찮아요. 자기 수준에서 자기가 전보다는 낮았으면 괜찮아요. 그리고 배운 걸 자기 전공에 써먹을 수만 있으면 돼요. 빅픽처만 이해했으면 돼요. 입문 과정이니까. 예. 네, 세이지 코드도 처음 활용을 해봤고, 저는 것까지 있는 구현할 수 있게 되었습니다. 오케이. 솔직히 참여도는 처음에 생각했던 것보다는 많이 빙의해서 최대한 노력은 토탈 몇 번인 거야? 해봤는데, 그 토탈. 30번은 안 되고 23? 20번은 넘네. 22번. 네. 오케이. 그래요. 넘어갈까요? 오케이. 남은. 자, 수고했어요. 그래요. 저기 넘어갈까요? 그 어떤 학생한테 제일 많이 배웠어요? 솔직히 올려주신 다른 학원들 많이 모든 사람한테 다 배웠죠. 너무 여러분이라 문제가 상당히 많았으니까. 네. 그렇죠? 근데 그중에서도 이제 좀 이해가 제일 어려웠던 게 이제 SVD였는데 거기서 이제 많은 도움을 받았던 게 남성현 학우님이 올려주신 그 전체적인 서머리랑 그런 게 많이 도움이 되었어요. 그래요. 그래요. 오케이. 자, 그 다음에 SVD 있고. 자, 프로젝트 프로포절 보고 넘어갑시다. 시간이 11시 반이니까, 12시 전에 끝내려고 그러니까. 아무래도 문헌정보학과인 만큼 정보 기록하고 관리하고 검색에 대한 내용들을 되게 많이 배웠는데, 그중에서 이제 검색 엔진에서 사용되는 벡터 공간 모델이라고 용어랑 뭔가 검색어를 입력했을 때그 검색어를 문서에서 얼마만큼 연관성이 있는지 그 유사도를 바탕으로 이제 저희가 이제 뭐 구글에서 검색을 하면 URL이 뜨고 문서가 뜨고 그런 순서도를 이제 유사도를 바탕으로 이제 대여를 하는 모델을 생각을 모델이 실제로 사용되고 있는데 거기서는 이제 그냥 용어들 간에 용어가 몇번 빈도수만을 생각을 해서 그 순서를 도출을 하는데 거기서 이제 개념 간에 뭐 유의나 반의어 같은 의미적인 유기적 상관성을 유사도를 계산을 해서 따로 수치적으로 계산을 한 다음에 그걸 이용해가지고 좀더 높은 연관성을 가진 결과를 도출할 수 있지 않을까라는 프로젝트를 생각을 해봤습니다. 오케이. 그래요. 수고했어요. 그래. 이번 학기 전체를 통해서 제일 크게 느껴지는 건 어떤 거예요? 문헌정보학과니까 앞으로 정말 데이터 처리하는 거니까 이번에 배운 내용들을 쓰면서 평생 살게 될지도 모르는데. 자, 어떤 거 배운 것 같아요? 어떤 게 기억에 남아요? 그게? 가장 기억에 남는 거는 이제 데이터, 그렇게 방대한 양의 데이터를 접해본 적은 없어서 그걸 줄이는 거에 필요성이, 그러니까 그만큼 크다는 거를 많이 느끼지 못했는데, 이번에 개념들이 거의 다 대부분 데이터를 최대한 축소하고 최소화하고, 처음에 줄이는 개념들을 주로 배웠다고 생각을 해서, 이제 그거에 대한 중요성을 되게 많이 깨달았고, 또 이제 수업 진행 방식에서 Q&A를 많이 활용하는 방식, 그런 강의를 처음 들어봤는데, 되게 다른 학우분들께서 많이 이해에 도움이 되는? 혹은 질문이 있으면 많이들 올려주시고, 그런 것들을 보면서 되게 많이, 다른 학우분들께도 많이 배웠어요. 그래요. 수고했어요. 자, 이규리 씨한테 질문 있는 사람은 코멘트 질문 나그 코멘트 채팅방에 달아주고 야미스터 박우현 may talk next and 미스 이우흠 may talk the next and then 이우흠 you I just give you 3 minutes to talk about
your experience. Yeah, you don't have to display your PBL report because you already submitted. But I wanted to hear, yeah, you know, what you have learned in your own world to check whether you really understood it or not. Okay, next, 박우현군. 네, 화면 보이시나요? 오케이, 보여요. 네, 시작하겠습니다. 네, 저는 기계공학과 전공하고 있는 3학년 박우현이라고 하고요. 이 앞쪽 부분은 사실 대부분 학우분들 비슷하실 것 같아서 시간도 이제 제 뒤에 다른 분들 발표하셔야 되는데 빠르게 건너뛰도록 하겠습니다. 여기 지금 Q&A 진행하면서 다른 학우분들과 주고받은 내용들 중에서 제가 코멘트 남길 부분들 파란색으로 표시해놓은 부분인데 이런 부분은 이제 보고서에서 보면 될 부분인 것 같고 제 참여 부분인데 이 부분에서 40개 Q&A 참여했고 수업은 모두 어텐던스 했고 파이널 OK는 14개 받았습니다. 오케이. 그럼 이제 다른 학우분 평가에서 고재현 학우분께서 워낙 많이 문의 게시판에 게시글도 양질의 그 게시글들을 많이 올려주시고 문제 풀이나 그런 접근 방법 같은 게 학습하는 데 굉장히 많이 도움이 되었어서 고재현 학우분께 굉장히 좋은 평가를 드리고 싶습니다. 그리고 이제 수업 내용 중에서 인상 깊었던 부분 집중적으로 좀 말씀을 드리고 넘어가고 싶은데 SVD에 대한 얘기를 좀 해보고 싶습니다. 이 부분인데요. 내용은 이제 저희 문의 게시판에서 가장 많은 이슈화가 됐던 게시글 중 하나인 것 같은데 여기 우측에 있는 그림이 사실 이 SVD를 상당히 잘 설명을 해주는 그림이라고 생각이 들어서 이 부분을 그렇죠? 기준으로 이제 간단하게 얘기를 해보자면은 행렬 A를 이제 행렬 U와 이 싱귤러 밸류라는 값을 가지고 있는 대각화 행렬과 V 행렬로 이제 분해를 해서 이 상태가 이제 SVD가 진행이 된 형태고 이 상태에서 아래 0으로만 이루어진 행들을 제거하는 과정을 거침으로써 신 SVD로 한번 1차적으로 압축이 되는 과정이죠. 여기서 이제 예제를 보시면은 이 S 행렬에 해당하는 부분에서 0으로만 이루어진 행들이 존재하는데 이 부분을 이제 제거해내는 게 신 SVD로의 그 컴팩트 과정이라고 할 수 있겠고요. 이 상태에서 마찬가지로 이 싱귤러 밸류가 0이 되는 값이 있다면은 U와 V가 곱해지면서 A 행렬에서도 마찬가지로 그 밸류가 의미를 없는 값들로 이제 결과가 나타나기 때문에 그런 부분을 한 번 더 제거를 할 수 있고 그렇게 되면은 이제 컴팩트 SVD가 되고 그 과정에서 이제 저희 이론상 시그마 1부터 시그마 R까지 진행되는 과정에서 점점 이 싱귤러 밸류가 작아지게 되는데 가장 작은 값은 가장 큰 값에 비해서 행렬 A를 표현하는 비중이 상당히 작다고 얘기를 할 수가 있습니다. 그렇기 때문에 이 가장 작은 값에 해당하는 싱귤러 밸류들을 마찬가지로 고의로 제거를 해냄으로써 T까지 싱귤러 밸류들을 줄여서 표현을 하면은 이 A' 행렬이 상당히 컴팩트한 형태로 표현이 이제 바뀌어지는 것을 볼 수가 있고 이 과정을 이제 트렁케이션을 진행한 SVD라고 할 수가 있고요. 이 과정을 통해서 다시 U 곱하기 시그마 곱하기 VT를 계산을 해봤을 때 기존 행렬 A에서 크게 바뀌지 않는 선에서 데이터 압축이 진행이 된다라는 과정을 다음에 예제 코드들을 통해서 확인을 할 수가 있었습니다. 이 과정 보면은 S 행렬이 아까 마찬가지로 이 부분 이제 0 행이 존재하는데 이 부분을 한번 제거를 하고요. 그 다음에 이 가장 작은 값인 1.3이 가장 큰 값인 15에 비해서 상당히 작은 밸류이기 때문에 이 부분을 다음 페이지에서 한 번 더 제거를 해주면은 4 곱하기 4의 싱귤러 행렬, 싱귤러 밸류들을 통해서 다시 그 행렬들 곱을 계산해 봤을 때 기존의 행렬 A와 크게 달라지지 않은 상태로 이 데이터 압축이 진행되었다라는 말씀을 드릴 수 있을 것 같습니다. SVD는 이 정도로 넘어가도록 하고요. 그다음 또 하나 말씀드리고 싶은 게 이제 리니어 리그레션인데 사실 저희가 PCA를 진행하면서 이 부분 진행을 했었는데 PCA를 통해서는 이제 리스트 스퀘어 방식만을 다뤘는데 사실 이 리니어 리그레션이라는 파트 자체가 이 자체만으로도 사실 굉장히 큰 분야고 굉장히 다양한 방법이 있는데 단순히 이제 많은 학우분들께서 리니어 리그레션과 리스트 스퀘어와 같은 것인가 라는 이 의문에 대해서 제가 아는 선에서 좀 답변을 해보고자 했고요. 가장 간단한 예시를 제가 매트랩을 이용해서 좀 들어봤는데 이렇게
점들을 이제 흩뿌려놓고 이 점들을 이제 linear regression 하기 위한 function의 폼을 power function form으로 이렇게 설정을 해서 y는 알파 곱하기 x의 베타 승으로 기본 형태를 잡았습니다. 이 상태에서 linear regression을 진행을 할때두 가지 방법으로 진행을 했는데요. 첫 번째 방식은 단순히 이제 그 저희가 갖고 있는 파워 펑션의 y 값과 그거의 이제 x, y 값을 이제 대입을 해서 그 y 값의 차이를 이용해서 그 차이를 최소화하는 일반적인 방식의 이제 리스트 스퀘어를 이용한 방식이고, 두 번째 방법은 이 파워 펑션 자체를 양변의 로그를 취해서 리니얼라이즈를 한번 진행을 한 다음에 마찬가지로 여기 보시면 이제 x, y를 그대로 대입을 한게 아니라 마찬가지로 데이터 셋 자체에도 로그를 취해서 이 리니어라이즈 된 형태에다가 대입을 해서 이제 코에피션트를 구한 방식이고요. 이런 식으로 이제 매트랩의 내장 함수들도 이용을 해서 구해보면은 코에피션트들이 구해지는데, 이렇게 해서 두 가지 형태의 리그레션 결과를 얻을 수 있고, 이 결과를 플러팅해 보면은 이렇게 두 가지의 함수 형태가 나오는데, 같은 데이터셋에 대한 리니어 리그레션이지만 다른 결과를 갖는다는 것을 제가 좀 수치해석해서 이거는 제 전공 분야에서 이제 배웠던 내용을 좀 접목을 시켜서 보여보고자 했고요. 이 부분은 이제 교수님께서 첨부를 해주신 내용인데, 선형 회귀가 단순히 그 리스트 스퀘어와 동의어가 되지는 절대 않는다. 그래서 리스트 스퀘어로 선형 회귀를 진행하는 하나의 방법이 될수 있다라고 말씀을 드릴 수 있을 것 같습니다. 그래요. 그래서 마무리합시다. 네, 이 내용적인 부분은 이 정도로 끝내면 좋을 것 같고요. 이 부분은 이제 주라는 말씀을 제가 차마 그 참고를 못해서 그냥 남겨놨고, 이 선 프로젝트를 제안 부분인데요. 스프라이팅 엑시스 시어럼이라는 이론을 이제 구현해보는 게 어떨까라는 생각인데, 이게 어떤 이론이냐면, 이 그림에서 보시면 두 개의 직사각형이 있는데, 이 직사각형을 구성하는 네 개의 엑시스 벡터가 존재를 합니다. 그러면 이제 이 각각 네 개의 엑시스에 대해서 두 개의 도형을 둘다 정사용을 시켰을 때 겹치는 부분이 존재하면은 이 엑시스에 대해서는 두 개의 도형이 충돌 상태이고, 겹치지 않는다면은 충돌하지 않는 상태이다라는 걸 이제 충돌을 판별하는 알고리즘입니다. 이게 어느 부분에서 쓰이냐면은 제가 이제 자율주행 자동차를 좀 다뤄보면서 상태에서 이제 다른 차량과의 충돌을 검사하는 과정에서 이걸 사용할 수 있었고요. 이걸 이용하는 게왜 이제 제가 제안을 드리냐면은, 본 수업에서 이제 벡터와 매트릭스 간의 계산 과정 같은 걸 다루게 되는데, 그런 계산 과정이 필수적으로 이용되어야 하는 알고리즘이고, 그게 메인인 알고리즘이기 때문에 이 부분을 제가 첨 프로젝트로 한번 제안을 드리게 되었습니다. 여기 레퍼런스도 첨부가 되어 있는 모습이고요. 이제 마지막으로 본 수업 수강하면서 사실 이런 벡터 차원 선형 대수나 데이터 사이언스나 인공지능이라는 분야가 사실 굉장히 복잡하고 어려운 파트들인데, 뭔가 이런 SVD, 그런 분해라든가 PCA, 베이지 네트워크 같은 그런 복잡한 개념들을 굉장히 진입장벽 낮게 쉽게 접근할 수 있도록 한 수업이 너무 유익했던 것 같고, 이것들을 기반으로 앞으로 이런 인공지능 분야에서 충분히 활약할 수 있지 않을까라는 생각을 했습니다. 감사합니다. 그래요. 수고했어요. 자, 이제 시간이 15분 남았으니까, 그 다음에, 미스 이우흠. 야. Yeah, you may just talk about your experience in your world. In 3 minutes. We all have 3 minutes for the last. Voice is low, so make it so voice sound bigger, and I want to see your face. Everybody want to see your face. Is this okay? Face, yeah, camera. I open the camera. I don't see your face. Oh, is this better? Not better. Okay, getting better. Okay, thank you. Okay. So how was this class for you? We spent 14 days and now it's the 15th day. So what have you learned? What have you learned over the 14 days? So I learned many new knowledge, like using the SVD modeling and the GDM method and the ways of solving like covariance and the expected value and
also using SVD in the PCA, the principal component analysis, and also the back propagation and the back propagation algorithm in machine learning, and that's the concept. And okay, so can you explain the principal component analysis, how it works when in rank reduction? Yes. So for principal component analysis, that it's used, it can be used to describe the relationship between the several response variables and to explain the total variation in data. And it's also very useful when the variables under study are highly correlated, and when the number of independent variables are very large. Okay, so what was the title of your project proposal? My title is using AI techniques and applications in the DR, which is demand response. Okay, so good. Yeah, so you must have improved pretty much in this class. So I'm very happy to see your improvement. And you may, is there any last statement you like to address to others, to other classmates? Last word. Like since we are all not in the AI, majored in AI, so as we study in this course, it's better to study more from the others and research more and practice more, especially when working with the code and the very new functions. And it's the best for us to practice more like that. Good. Yeah, so thanks for your presentation. And next, Yejin. Yejin, I will give you 3 minutes to talk. Oh, excuse me? Yes. May I leave now? Because I have another exam. It starts at 12 o'clock. Okay. Yeah, now you can go. Yeah, you finished your exam and this semester. Okay. Thank you. Okay, good. Yeah, Yejin. Good. Yeah. 네, 목소리가 들리시나요? It will be finished in 12. So if there are other class or other schedule, you can go out after 12. Yes, it's good. 네, 그럼 발표 시작하겠습니다. 먼저 저는 발표 영상에서 담았던 내용이 저희가 약간 선형대수에 대한 기초 이런 내용을 배워본 적이 없었다 보니까 이 선형대수 자체가 무엇을 의미하는지, 선형 방정식이 무엇인지 약간 이런 것부터 발표 시작했던 것 같습니다. 그래서 이 선형대수랑 약간 데이터들을 행렬식으로 표현해서 좀 더 효율적으로 서로 간의 관계를 알아볼 수 있도록 하는 그런 수학 체계구나라는 걸 알 수 있었고, 강의를 들으면서 흥미로웠던 내용은 저는 오히려 코팩터랑 코팩터 익스펜션이 SVG나 PCD에서 다뤄지는 그런 어떤 차원 축소에 대한 개념에 시작 부분이라는 느낌이 들어서 저는 흥미로웠습니다. 왜냐하면 디터미너트를 계산하는 과정에 있어서 좀 더 효율적인 방법을 제시해 준다는 점에서 이렇게 약간 데이터를 좀 축소해서 전달하는 방법이 있구나라는 걸 알 수 있어서 흥미로웠고, 아이젠밸류와 아이젠벡터를 통해서 이렇게 대각화를 이용해 데이터를 처리하는 방법이 있구나. 그렇게 되면은 A를 n제곱배 하더라도 대각화된 성분만을 이렇게 n제곱배해서 표현할 수 있기 때문에 좀 더 계산 효율을 높일 수 있구나라는 걸 알 수 있어서 의미 있다고 느꼈습니다. 이것의 확장판이 특이값 분해잖아요. 원래 대각화가 n 곱하기 n 정방향 행렬에서만 가능했다면 SVD는 n 곱하기 n 행렬로 직사각 행렬에서도 가능하도록 한 것이 인상 깊었고, 그래요. 여기서 주대각 성분이 좀 큰 값이 큰 것부터 나열되다 보니 더 중요한 데이터가 우선적으로 처리되는구나를 알 수 있었습니다.
그래요? 그래서 이렇게 고재윤 학우님께서 정리해주시고 올려주신 내용 덕분에 조금 더 직관적으로 이해하는데 도움이 되었고, 추가적으로 고재윤 학우님께서 올려주신 내용 중에서 궁금했던 부분에 대해서 이렇게 밑줄 그어 이렇게 질문 게시판에 올렸을 때 이렇게 그래, 잘 답변해주셔서. 정리했네요, 아주. 눈에 잘 들어오게. 수고했어요, 이게 이제. 예, 그래서 이렇게 특별한 정리를. 재능이 있네, 그런. 감사합니다. 그리고 그래. 인공신경망에는 저희가 배웠던 백프로빅케이션, GDM의 개념들이 여러 가지가 이렇게 섞여 있죠. 종합적으로 사용된다는 것이 알수 있었고, 인공신경망의 처리 과정이 실제 신경망과 임계치 넘은 데이터에 대해서만 반응한다는 점에서 유사하다는 걸알수 있어서 좋았습니다. 아, 그리고 그라디언트에 관련된 설명을 어떤 학우님께서 올려주셨는지 기억이 잘안 나는데, 이 내용 고재현 학우님이셨는지 남상현 학우님이셨는지 아무튼 이렇게 올려주셔서 저는 서피스 디자인학과 공부를 하면서 색채 연구 과목을 들으면서 이렇게 색채에 관해서 시각적으로만 접근하는 그런 걸 해왔었는데, 이렇게 수식으로도 데이터 유사도로 접근을 할수 있구나라는 걸 알게 되어서 굉장히 흥미로웠습니다, 이 점이. 그래서 셀프 이밸류에이션은 다음과 같고요. 저에게 도움을 많이 주셨다고 생각된 학우님은 고재현 남상훈 학우님이셨습니다. 그리고 그래요? 네. 그래서 이런 이렇게 이런 흥미롭다고 느낀 점들에 대해서 게시글에 이렇게 형광펜으로 다 코멘트를 달아서 정리를 했습니다. 그래요. 이제 마무리합시다. 다음 사람 발표해야 되니까. 네. 그래서 프로포절은 275페이지를 다 정리하느라고 밤샜겠네. 아무튼 그래요. 그래서 네. 이렇게 정리를 했고 이뤄선 마무리했습니다. 그래서 처음에는 정말 난감하고 막막했는데, 이렇게 문의 게시판을 잘 이용한 덕분에 이렇게 마무리할 수 있었던 것 같습니다. 그래, 다른 사람들이 써놓은 것들을 쭉 읽으면서 이해가 됐어요? 정리하고 하면서 코멘트. 그러니까 학술적인 디스커션이 수치적으로는 진행되고. 이해하기 어려운 부분도 있었지만, 그래도 어떤 대략적으로 어떻게 간소화하는구나라는 건알수 있었던 것 같습니다. 그래, 서피스 디자인하는 사람 중에서는 그래도 상대적으로 이제 이쪽 분야에는 더 이해도가 높으니까 많은 도움을 주면서 그 저기 대학 생활을 하기를 바래요. 감사합니다. 그래요, 수고했어요. 이민 씨 수고했고, 그다음 김지훈 씨. 혹시 김지훈 씨 발표하기 전에 여기서 오늘 한마디도 안한 사람 한마디씩 목소리 좀 들어봅시다. 남궁 보민 씨부터. 10분 후면 모든 게 끝나니까, 그러고 다 파이널 해지니까, 저기 하고 싶은 말 있으면 지금 얘기하세요. 자, 한마디도 안 네, 하는 좀 사람 한마디씩 하세요. 자, 남궁 보민 씨. 소란스러워서 죄송합니다. 모두들 발표 너무 잘 준비해 주셔서 잘 들었고, 특히 프로젝트 관련해서 전공이랑 연관 지어서 발표해 주신 분들이 되게 인상 깊었습니다. 각자의 전공을 하시는 게 되게 멋있었습니다. 저도 3주 동안 수고하셨습니다. 그래요. 남궁보민 씨는 지금 인턴 하느라고 저기 그 수업을 정상적으로 규칙적으로 참석하지 못했지만 어쨌든 그 마지막에 그 저기 내가 한 말들을 모아서 정리해 놨으니까 다른 학생들이 보면 도움이 될 거예요. 혹시 그동안 수업에 불성실했던 학생들은 잘 내가 한 말들이 무슨 말인지를 스킵하고 간 학생들이 많았을 텐데 한번 정리할 기회가 될 거예요. 수고했어요. 그다음 또 다른 학생. 수고했어요. 자, 한마디도 안한 사람. 안성준 씨도 한마디 안한것 같은데? 예, 맞습니다. 그래, 한마디 해보시오. 하고 싶은 말. 되게 어려운 내용을 복합적으로 배웠다고 생각을 하는데, 마지막에 BP 배우고 엠니스트 관련된 거를 봤을 때 하나로 어울려지는 모습이 좀 쾌감이 있다고 해야 될까? 좀 기분이 좋았습니다. 근데 그런 기분을 저 말고도 다른 분들도 다 같이 느꼈었다는 게 되게 의미 있고 뜻깊었던 수업이었던 것 같습니다. 그래, 수고했어요. 강민지 씨, 1학년 학생이 수업 들으면서 느낀 점 한마디만 해보시오. 수업 듣는데 처음 배워서 좀 어려운 내용도 많았는데, 그래도 다른 학우분들이랑 토론 같은 걸 참여하면서 이해하는 데 도움이 되었던 것 같습니다. 그래요. 수고했어요. 1학년 학생이 어쨌든 고생했습니다.
어쨌든 졸업 근데 이런 과목 기초 과목은 저학년 때 들어두는 게 굉장히 필요한 거예요. 그래야지 자기 전공 전체를 해가면서 그 기술을 그 기초 지식을 다 활용할 수 있으니까 모든 과목에 모든 프로젝트라고 모든 졸업 논문을 쓰고 뭐 나중에 포트폴리오 만들고 할때 도움이 되니까 저학년 때 힘들어도 듣는 게 굉장히 현명한 거예요. 수고했어요. 김명규 씨, 감사합니다. 네, 수고했어요. 김명규 씨 한마디 해보시오. 이제 고참인데. 1호학번이니까. 네. 저 같은 경우에는 좀 수업을 좀, 그러니까 기존에 좀 어느 정도 이론을 알고 있다고 하더라도 다른 학부분들을 위해서 그 자신의 지식인 그런 거를 공유했어야 되는데 약간 이번 학기 내내 좀, 그러니까 분명히 해보자면 약간 졸업 준비 때문에 불성실하게 참여 드린 것 같아서 마저한테도 좀 죄송함을 느끼고 있습니다. 그래서 다른 부분들은 좀 열심히 하시는 모습을 보면서 봤는데 앞으로 많이 배우겠다고 좀 느낍니다. 그래요. 수고했어요. 뭐 졸업을 앞두고 뭐 진로 때문에 여러 가지 할 일이 많을 테니까, 그리고 이미 뭐 절반 이상은 아는 내용이니까 아마 쉽게 생각하고서는 그렇게 했을 텐데, 어쨌든 졸업은 하게 만들어 줄 테니까 염려하지 말고 잘그 진로 그 저기 선택 마무리 잘 하도록 하세요. 자, 그러면 그 다음에 이제 김지훈 씨 발표합시다. 3분, 고재용 씨 3분 하고 마무리할게요. 네, 수업 들리십니까? 끝나고서는. 자, 들리십니까, 화면 공유하시고 김지훈 씨. 교수님? 교수님 들리세요? 들려요. 조금 소리가 작으니까 마이크를 입에 가까이 대세요. 있습니다. 저 화면 공유 보이십니까? 보여요. 네. 목소리가 좀 작아요. 그 마이크 입에 대세요. 그 마이크가 이어폰 걸 그거를 소리 들어가는 데를 입에 가까이 대세요. 마이크가 카메라와 함께 있어가지고 그럼 카메라에 입을 가까이 대고 하세요. 그래요. 네, 들리십니까? 오케이. 자, 그 정도로 합시다. 뭐 볼륨을 키우는 걸로 대신할게. 하세요. 제 파이널 부터 발표를 시작하겠습니다. 저는 김지훈이고요. 이제 앞에서 많은 내용을 말씀해 주셔가지고 정리를 해봤고, 저는 이제 SVD에 대해서 굉장히 흥미로웠던 게, 이제 저는 데이터를 이렇게 압축하고 또 싱글러 밸류로 이렇게 거의 행렬이 거의 손실 없이 이렇게 압축될 수 있다는 것에 아주 흥미로웠고요. 저는 원래 인공지능에 대한 수학은 엄청 어렵고 수학과가 아니면 이해할 수 없을 정도로 터무니없이 힘들다는 편견을 가지고 있었는데, 강의를 통해서 이렇게 하나의 유기적인 플로우로 이런 많은 수학적 개념들이 인공지능을 배우는데 쓸수 있구나라는 것을 느끼게 되어서 앞으로 제가 하려는 분야에 대한 자신감이 좀 많이 생겼던 것 같고요. 저는 그래요? 이렇게 발표를 하고, 이렇게 하고, 도움을 받았던 학우님은 쯔윤 학우님과 남상현 학우님 말하고 싶고요. 그리고 이렇게 저의 발표와 참석은 이렇게 되고, 마지막으로 가겠습니다. 시간이 별로 없어서. 그래, 바로 갑시다. 시간이 두 명이 아직 더 남아 있으니까. 그래서 제가 하면 마지막으로 가면 그래요. 코멘트는 이제 인공지능 알고리즘에 대한 수학적 원리를 엄청 쉽고 자세하게 알려주시고 또 토론의 중요성을 좀 많이 깨달았던 것 같습니다. 오케이. 그리고 이제 앞으로 제가 데이터 사이언스에서 어떤 데이터를 어떤 인공지능 머신러닝에 적용할 것인가에 대한 연구를 하고 싶은데, 그런 부분에 대한 자신감도 많이 생겼던 것 같고, 제가 이루고 싶은 헬스케어 인공지능 서비스를 만드는데도 아주 많은 도움이 되었던 것 같습니다. 그래요. 수고했어요, 김지훈 씨. 자, 이어서 고재윤 씨. 그다음 마지막으로 이규식 씨. 고재윤 씨. 스크린 공유해 주세요. 네.
수고했어요, 다들. 잠시만요. 고재윤 씨? 오케이. 네, 안녕하세요. 전자전기공학 2학년 고재현입니다. 네, 시간이 없어서 바로 참여 부분으로 넘어가겠습니다. 오케이. 이렇게 참여하였고요. 58이나 했어요? 오. 네? 58이나 참여했어? 아, 네. 그래요? 이렇게 수고했어. 참여하였고요. 제가 말씀드리고 싶은 점은 이 부분인데, 제가 중간고사 범위까지 공부한 내용만 보면 SVD, GDN만 배웠는데, 그때는 두 개념이 따로따로 있는 개념이어서 연관성을 짓기 힘들다고 생각했었습니다. 근데 이제 기말고사까지 다 배우고 나니까 지금까지 배운 개념들이 다 하나 일련의 과정으로 설명될 수 있다는 것을 느껴서 이렇게 하나의 시스템을 배울 수 있어서 뿌듯하고 좋다고 생각했었습니다. 이렇게 그래요. 그리고 제가 그 동료 평가에서 저에게 도움을 준 학우님으로 남상현 학우님을 생각했고요. 왜냐하면 저에게 코멘트를 남겨주시면서 직접적으로 도움을 주신 것들도 많았고 되게 좋은 글도 많이 써주셔서 가장 기억에 남습니다. 제가 파이널 오케이 한글 중에서 하나 말씀드리고 싶은 게 이게 제가 파이널 리포트를 쓰는 과정에서 교수님이 파이널라이즈 해달라고 말씀해 주셨는데, 제가 그걸 뒤늦게 발견해서 결국 파이널라이즈를 못했습니다. 그래서 교수님의 코멘트만 잠깐 소개해 드리자면, 저는 그 원래 GDM을 찾는 식은, 이제 XK 플러스 1은 XK하고 마이너스 러닝 레이트에다가 F 프라임 XK를 곱하는 것이거든요. 근데 저는 맥시멈을 구하는 과정에서 이 마이너스를 플러스로 구하고 시행을 했습니다. 근데 이제 교수님이 교수님이 말씀을 요약하자면, 이제 로컬 맥시멈을 구할 때는 GX는 마이너스 FX라는 G를 설정해두고 G의 로컬 미니멈을 구하는 방식이 합리적이다. 왜냐면 수학적 이론 자체가 맥시멈보다는 미니멈에 더잘 밝혀져 있고 이론이 정립되어져 있기 때문에 맥시멈을 제가 개척해서 풀려고 하면은 그에 대한 증명을 찾아야 하고 그 방법은 비효율적이라고 말씀해 주셨기 때문입니다. 그래, 수고했어요. 자, 네. 이제 마지막 코멘트만 들읍시다. 수고했어요. 그래서 제가 열심히 했어. 이 학기에서 느낀 점은, 제가 그 기말 리포트를 쓰기 전에 중간 리포트를 한번 읽어봤는데, 되게 복습할 만한 가치가 있는 글들을 다시 발견했고, 또 잊어버릴 뻔한 내용도 많아서, 교수님이 리포트를 쓰라고 하신 이유를 짐작할 수 있게 되었습니다. 앞으로 이 강좌를 수료한 뒤에도 리포트를 가끔 읽어봐서, 디스커션으로 얻은 소중하고 가치 있는 정보들을 더 오랫동안 기억할 수 있도록 해야겠다는 생각이 들었습니다. 그래요. 여기 지금 이 보고서를 그냥 지금 갖고 다닐 필요도 없이 파일에만 넣으면은 뭐 작은 USB 안에 다 포함되잖아요. 그런 네. 식으로 대학교 4년 동안 여러분들이 보고서 낸 것들을 다 USB 하나에다 담아 가지고 있을 수 있을 거예요. 그럼 필요할 때 그냥 몇 년도 내가 몇 학년 때 들었지 하면 찾아가서 그때 들은 거를 찾아서 보면은 잘 정리돼 있을 거고, 우리 강좌의 보고서가 장점은 뭐가 될 거냐면, 여러분들이 그 문제를 나중에 실제로 풀때 코드가 다 있으니까 다시 짜지 않더라도 잊어버리더라도 그 문제를 푼다 그러면 이론도 여러분 말로 설명해 놨으니까 읽기만 하면 아 기억이 날 거고 설명할 수 있을 거고, 계산을 직접 그 라지 사이즈 매트릭스를 주고 SVD를 구해라 또는 PCA를 분석을 하라고 했을 때도 그 코드 그냥 갖다 놓고 조금만 고쳐서 쓰면은 바로 쓸수 있으니까 평생 도움이 되는 자료가 될수 있을 거예요. 자, 수고했어요. 마지막 이 규식군 마지막 발표하고 수업 마무리합시다. 시험 마무리합시다. 아, 네, 들리십니까? 잘 들려요. 아주 잘 들려요. 아, 네. 자, 마지막입니다. 3분에 마지막하고 점심 먹읍시다. 올해를 마무리합시다. 올해가 올해의 마지막 날이에요. 네. This is going to last talk. Yes.
네, PBL 리포트 발표 시작하겠습니다. 바이오메카트로닉스 1,8학번 이규식이라고 합니다. 앞에 배운 내용들은 앞선 발표자님들께서 다 설명을 해주셔서 더 설명드릴 게 없으니까 최대한 빨리 끝내겠습니다. 오케이. 네. 네, Q&A 게시판에서 인상 깊었던 활동이 제가 손으로 올렸던 다시 다 썼네요. 손으로 다시 네네. 직접 쓰면서 저기 리뷰를 했어. 오케이, 좋아요. 제가 올렸던 그 몬티울 문제를 이제 베이지안 정리를 활용해서 증명하는 문제였는데 이를 좀 설명드리고 싶습니다. 네, 베이지 정리란 이제 조건부 확률의 성질을 이용해서 사전 확률로부터 사후 확률을 계산해내는 방법인데 이제 이거 문제를 푸는 건 시간이 너무 촉박하니까 설명을 못할 것 같고 네, 모니 게시판에 올라가 있으니까 참고하시면 될 것 같습니다. 오케이. 제가 이 문제를 말하고 싶었던 이유는 이제 베이지안 정리가 매우 중요한 개념이기 때문입니다. 베이지안 정리를 통해서 저희는 이제 사전 확률을 통해 사후 확률을 추론할 수 있고 새로운 통계학의 관점에서 사건을 바라볼 수가 있습니다. 최근에 이제 베이지안 정리가 인공지능에서 이러한 성질로 주목을 받고 있기도 하고 네. 따라서 베이지안 정리를 알고 있고 이를 제대로 활용하면 우리의 삶에 큰 도구가 될 것 같습니다. 네. 네. 참여한 거고 셀프 이밸류에이션 오케이. 네. 동료 평가는 이제 정운섭 학우분을 정운섭. 평가했습니다. 오케이. 이제 네, 이거 문제들도 앞서서 많이 설명해 주셔서 넘어가겠고. 네. 그 다음으로 이제 프로젝트 프로포절. 네, 이게 제가 깜빡하고 제목을 안 적었는데. 네. 제 프로젝트는 이제 개와 고양이의 사진을 판별하는 알고리즘을 만드는 것인데 중간 PBL 때는 코사인 유사도 개념을 이용해서 얘를 구현하려고 했었는데 이제 14주차에서 뉴럴 네트워크를 배우면서 뉴럴 네트워크를 사용하면 더 발전된 정확도를 볼 수 있겠다 생각해서 뉴럴 네트워크를 응용한 연구를 구상했습니다. 그게요. 네, 개와 고양이 얼굴에 개와 고양이 얼굴이 이제 눈동자나 귀나 수염에서 차이가 크게 보이는 부분이 있으니까 이제 그 부분을 중심으로 웨이트를 지정하고 오차 역전파법을 사용해서 웨이트를 조정해가면 이제 개와 고양이를 잘 구별할 수 있다고 생각합니다. 이제 마지막 이제 하면은 마지막 느낌점 발표하겠습니다. 네, 중간 PBL 제가 작성할 때까지는 제가 이 수업 제대로 따라가고 있나 그 생각하면서 제가 제대로 따라가지 못한다 생각을 했었는데 제가 직접 파이널라이즈 했던 글도 별로 없었고 다른 학우분들 진도 따라가기도 되게 급급했었는데 이제 제가 풀었던 오픈 프로블럼 2랑 몬티올 문제에서 많은 학우분들이 베이지안 정리랑 함수 극대극소를 잘 이해하는 것을 보고 저도 이제 학우분들께 충분히 도움이 될 수 있는 존재라는 걸 깨닫게 됐고 이제 이러한 수업 방식이 되게 생소했지만 그래도 이런 발전된 수업 방식이 이제 성균관대에 널리 퍼져서 수업 전반에 적용될 수 있는 날이 오기를 기대합니다. 네, 이로 발표를 마치겠습니다. 그래요. 오케이. I think everybody have improved yourself for a very short winter semester course. And it was, I'm happy to be with you for the last 3 weeks. I think this is the end of our final exam, and I will do my work to collect all of your homework to grade and to be added in your grading book to give your final grade as soon as possible. Okay, thank you. Thank you. Thank you to everyone. Bye bye. 수고하셨습니다. 수고들 많았어요. 수고하셨습니다. 감사합니다. 네요, 고마워요.